안녕하세요. 이번에 큰 별의 바닷가에서 일단 여기 나오는 코드가 루트화음이 D 마이너네요. D 마이너. D 마이너는 배우셨죠? 1, 3, 2 이렇게 잡는 거였죠. 자, 카메라가 그렇지. 1, 3, 2 나오는 게 B 플랫이 나오는데 발렛하고 2, 3, 4를 이렇게 잡아주는 거거든요. A가 그대로 한 칸 이렇게 옮겨간다고 생각하시면 돼요. 그리고 여기 잡아주면 되는데 이게 불편하시면 1번 줄만 이렇게 잡아주시고 1번 줄만 잡아주시고 이 위에 두 줄을 그러니까 5번, 6번 치지 마시고 밑에만 치시면 돼요. 굳이 위를 쳐신다면 엄지손가락을 이렇게 잡아야 되는데 더 불편하니까 1번 잡으시고 4, 3, 2 이렇게 3개 잡으시면 돼요. B 플랫. 자, C는 2, 4, 5. 자, C 2, 4, 5. 물론 이렇게 두 개 다 잡으셔야 돼요. 이제 위로 5번, 6번을 다 잡으셔야 되고 2, 4, 5. 2, 4, 5 이렇게 C. 자, 엄지손가락은 위에 보이게 해주세요. 항상 뒤에 숨게 하지 말고 이렇게 보이게. 자, 그 다음 A7은 이렇게 두 개 잡는 거죠. 이렇게 잡으셔야 되고 네 줄 잡고 여기 하나를 더 잡으셔야 되고 근데 이렇게 두 개 잡으시면 편할 거예요. 2번, 4번 두 번째 칸에서 2번, 4번 A7. 그 다음 이제 좀 G 마이너 약간 하이 코드가 나와요. 이제 원래 다 잡아주시고 여기 5번, 4번 이렇게 잡는 거거든요. 근데 밑에 두 줄만 잡으시고 세 줄 잡으시고 5번, 4번 이렇게 잡으셔도 돼요. 엄지손가락 위에 눌러주시면 더 좋고요. 세 줄 한꺼번에 잡으시고 5번, 4번. 좀 어렵죠? 네. G 마이너 세 개 잡고 세 번째 칸 하나, 둘, 세 번째 칸에서 세 개 잡고 5번, 4번 이렇게 잡으시면 돼요. 나오는 코드는 그게 다인 것 같아요. 좀 단순해 보이지만 노래가 남자 키로수는 뭐 부르시면 그렇게 높은 건 아닌데 여자분들은 좀 수정을 해야 되겠네, 그죠? 보통 뭐 이런 노래인데 옛날 대학가 이전 노래죠 아마. 자, 주법은 이렇게 할게. 연습하는 거니까 하나, 둘, 셋, 넷. 1, 2, 3, 4. down, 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 up, down, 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 up. 뭐 이제 클라이막스에서는 뭐 down, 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 up 이렇게 하셔도 돼요. down, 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 up. down, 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 up. 자, 세 번째 액센트예요. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 자, 주법부터 일단 완성시키세요. 이제 천천히 하나, 둘, 셋, 넷. 1번이요. 둘, 셋, 넷. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 두 번째 주법. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 하나, 둘, 셋, 넷. 둘, 셋, 넷. 약간 연습하시라고 이제 주법을 하나 좀 나름대로 바꿔서 적어놔봤는데 이렇게
하나 둘 셋 넷까지는 똑같은데 두 번째는 단업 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 원, 투, 쓰리, 포 단업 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 원, 투, 쓰리, 포 단업 단업 뭐 이렇게 연습하셔도 돼요. 자, 일단 쉽게 자 D만 잡고 하나 둘 셋 넷 하나 둘 셋 넷 B 플랫 C D 마이너 바닷가 모래 위 흩어진 날들이 파도에 밀려와 내 맘에 쌓이네. 자 이렇게 이제 그러니까 파트 1 부분을 이제 이런 주법으로 하나 둘 셋 넷 하나 둘 셋 넷 하셨다면 파트 2 부분은 아까 이제 두 번째 주법 있죠. 하나 둘 셋 넷 하나 둘 셋 넷 이런 거래요. 한 박자 쉬고 들어가네요. 죄송합니다. 자 쿵 중요점은 일단은 오른손 주법이 돼야 되겠죠. down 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 up down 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 up 이 주법이든지 down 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 up down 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 up down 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 up 자 이런 주법이라든지 뭐 down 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 up down up down up down down up 뭐 이런 주법이라든지 일단은 오른손을 먼저 연습하세요. 오른손이 자연스럽게 될 때까지 자연스럽게 급하게 마음 가지시면 안 돼요. 하시고 그 다음 왼손 코드 어떻게 하라고요? 한 번에 코드를 하나씩 옮겨가면서 자 소리를 내보는 정확한 음이 나는지를 어깨 힘 빼고 이렇게 한 뒤에 오른손 왼손 연습을 하고 난 뒤에 전체적으로 모래 위 즐겁던 날이 이렇게 하시면 바람이 불어 생각나게 하네 sorry. 파도야 쳐라
이렇게 뭐 저같이 까불까불 놓을 수도 있고요. 이제 일단은 연습이 기본 연습이 잘 되고 난 뒤에 마음대로 하시면 되겠습니다. 제가 요즘 뭐 이렇게 부상을 당하고 난 뒤부터 이렇게 회복기라서 약간의 실수는 용서하시고 연습 많이 하시기 바랍니다. 감사합니다.